একটু কান চউখ খুলিয়া চলতে অইবো, অইতে অইবো না? আমরারে হিন্দুয়ানি শিক্ষায় শিক্ষিত করার চেষ্টা করা অইতাছে। আমরার বই পুস্তক তনে, সিলেবাস তনে ইসলাম ধর্মীয় শিক্ষা বাদ দিয়া আমরারে হিন্দুত্ববাদের দিকে ঝুঁকানোর চেষ্টা করা অর। আমরারে ডারউইনর মতবাদ, বানর তনে মানুষর উৎপত্তি, ওটা শিখানির লাগি বইপত্র ছাপানি অইগেছে। তারা বান্দরর বাচ্চাইন্তরে বান্দরানা বই দেও। আর আমরা যারা বনি আদম, আদমর আওলাদ, আমরার লাগি মুসলমানি, ইমানদারি, আদম সন্তানর সিলেবাস দিয়া আমরারে বই দেও। আমরা আমরারতা পড়ি, তারা তারারতা পড়উক্কা। বান্দরর বাচ্চাইন্তে তার সিলেবাস পড়িয়া, তার বান্দর থাকউক। খুব সতর্কভাবে এই বিষয়টারে এড়াইয়া যাওয়া দরকার আছে সরকারর, নাইলে এই এরায় মায়াকান্না দিয়া কিন্তু সরকারর নৌকা ডুবাই দিবো। কথা আছে না, না? আমরা বিপক্ষে নায়। আমরা সব সময়, আমরার সংগঠন নাম অইলো আঞ্জুমানে আল ইসলাহ, মানে কেউ ভুল করলে তার ভুলটারে সুন্দর ভাষায় তুলিয়া ধরা। সরকাররে একগুলো মানষে গুমো গুট্টা দিয়া এরার নৌকা ডুবানির চেষ্টা করের। অউ যে আমরারে মাঝে মাঝে কওয়া অয় যে ধর্ম যার যার আর উৎসব সবার। জুম্মার দিন আমরার উৎসবর দিন নায়নি? আচ্ছা, আমার কুনু হিন্দু ভাই কুনুদিন ঈদর নমাজো আইয়া আমরার লগে নমাজ পড়ছইন নি? কুনু হিন্দু ভাই আমরার লগে আইয়া জুম্মার নমাজ পড়ছইন নি? তে তো আমরার উৎসবো শরিক নায়। আমরার কুনু হিন্দু ভাইয়ে গরু জবো করি আমরার লগে খাইছইন নি? তে আমরা অত দেওয়ানা অইলাম কেনে? হি উৎসবো গিয়া আমার ধর্মটা ছাড়িয়া আমি উল্টাপাল্টা করতাম। অউ যে ছোট সময়, এখন তো লিকুইড ঔষধ বার অইগেছে। আমরা ছোট আছলাম পর্যন্ত লিকুইড তরল ঔষধ আছিল না, তখনও ট্যাবলেট আছিল। তো মা-মইয়ে আমরারে ঔষধ খাওয়াইতে অইলে ইলা ঔষধ মুখো দিলে তো বমি করমু, ভিতরে দিয়া যাইতো নায়। কলার ভিতরে ট্যাবলেট জাতা মারি হারাইয়া আর অউ কলা খাওয়াইতরা কইয়া আমরারে ট্যাবলেট খাওয়াইতা। কথা আছে না, না? আমরারে যে সব মাই অকলে পাইছইন, ইতা মাই অকলে আমরারে কলা খাওয়াইতরা না, আমরারে ধর্মান্তরিত করার, কলার ভিতরে ঔষধ হারাইয়া ধর্মান্তরিত করার চেষ্টা কররা। ও মুসলমান ভাই অকল, জাগায় জাগায় ইমানি দায়িত্ব অইলো আমরা আপনারারে সচেতন করিয়া দেওয়া, কথা ঠিক নি না, না? যার যার ধর্ম পালন করো, আমরার কুনু বাধা নাই। আপনার ধর্ম তো, আমার ধর্ম স্টাডি করি আপনার ভালা লাগলে আপনে আমার ধর্মো থাকউক্কা, আমি বাধ্য করতাম নায়। তো আমরার ভিতরে যুদি ই ধরনর কুনু বেমার হারাইয়া দেওয়ার চেষ্টা করা অয়, তাইলে ইটা তনে সচেতন করার দায়িত্ব তো আল্লার নবীয়ে কারে দিছইন? আলিম অকলরে। মাতইন না কারে? আলিম অকলরে। বিরাদরানে ইসলাম, মনে প্রাণে কথাগুলা শুনুক্কা। আজকের এই দিনে বিভিন্নমুখী ষড়যন্ত্র আমরার উপরে চলতে আছে। আমরারে হিন্দুয়ানি শিক্ষায় শিক্ষিত করার চেষ্টা করা অইতাছে। আমরার বই পুস্তক তনে, সিলেবাস তনে ইসলাম ধর্মীয় শিক্ষা বাদ দিয়া আমরারে হিন্দুত্ববাদের দিকে ঝুঁকানোর চেষ্টা করা অর। একমুখী শিক্ষা ব্যবস্থা দিয়া আমরারে অন্যদিকে লইয়া যাওয়ার চেষ্টা করা অর। আমরারে ডারউইনর মতবাদ, বানর তনে মানুষর উৎপত্তি, ওটা শিখানির লাগি বইপত্র ছাপানি অইগেছে। কথা বুঝছইন না? একটু কান চউখ খুলিয়া চলতে অইবো, অইতে অইবো না? আমরা গতদিন সরকারর বরাবরে স্মারকলিপি দিছি, আর কইছি, বক্তব্যত একটা কথা কইছি যে ই দেশো যারা তারারে বানরর বাইচ্চা দাবি করে, তারার লাগি আলাদা সিলেবাস বানাইয়া, তারা বান্দরর বাইচ্চাইন্তরে বান্দরানা বই দেও। আর আমরা যারা বনি আদম, আদমর আওলাদ, আমরা যারা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর আওলাদ মুসলমান, আমরা যারা মুহাম্মদুর রাসূলুল্লাহর উম্মত মুমিন, আমরার লাগি মুসলমানি, ইমানদারি, আদম সন্তানর সিলেবাস দিয়া আমরারে বই দেও। আমরা আমরারতা পড়ি, তারা তারারতা পড়উক্কা। আমি বাদ কিচ্ছু কইছি নি সাব অকল? বান্দরর বাইচ্চাইন্তে তার সিলেবাস পড়িয়া, তার বান্দর থাকউক। আর আমরা মানুষ, আদম আলাইহিস সালামর আওলাদ, আমরা মানুষ থাকতাম নি না থাকতাম না? এরলাগি আমি, আমার কাছে যেটা লাগের যে এই সরকাররে বেকায়দায় ফালানির লাগিয়া একগুলো মানষে কিতা করিয়া মায়া দেখাইয়া সরকাররে বেকায়দায় ফালানির চেষ্টা করের। ই বিষয়টা ই সরকারর হিতাকাঙ্ক্ষী আমরা, গতিকে কইয়ার খুব সতর্কভাবে এই বিষয়টারে এড়াইয়া যাওয়া দরকার আছে সরকারর, নাইলে এই এরায় মায়াকান্না দিয়া কিন্তু সরকারর নৌকা ডুবাই দিবো। কথা আছে না, না? আমরা বিপক্ষে নায়। আমরা সব সময়, আমরার সংগঠন নাম অইলো আঞ্জুমানে আল ইসলাহ, মানে কেউ ভুল করলে তার ভুলটারে সুন্দর ভাষায় তুলিয়া ধরা। আমার পরিচয় আমি লুকাইতাম পারতাম নায়। আমি সিলেট জেলা আল ইসলাহর ভাইস প্রেসিডেন্ট, কেন্দ্রীয় কমিটির মেম্বার, এটা আমি লুকাইতাম পারতাম নায়। যে কারণে কইয়ার, আমরার দায়িত্ব হিসাবে এটা কইয়ার, সরকাররে একগুলো মানষে গুমো গুট্টা দিয়া এরার নৌকা ডুবানির চেষ্টা করের, এরার বালা লাগের না। দেখের ই দেশ আগুয়াই যার, অউ এক লাগা বউত বছর তনে, এনতানরে যদি ডুবাই দিতে কতখান পিছাইবো। কথা বুঝছইন না? বিরাদরানে ইসলাম, আমরার মাবুদ কে? কে মাতুক্কা? আমরার নবী কে? আমরা রামকৃষ্ণের উম্মত নায়, আমরা ভগবানের বান্দা নায়, আমরা আল্লাহর বান্দা মুহাম্মদুর রাসূলুল্লাহর উম্মত। আল্লায় নু কইন, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" আমরা মুসলমান। ভাই, আমরা মুসলমান কইতে ডরাই নি? আপনারা কউক্কা, আপনারা কিতা? মুসলমান। আমরা ডরাই না। আমরা আল্লাহ মানছি, রসুল মানছি। মুসলমান কইতে ভয়ের কিছু নাই। পৃথিবীর মধ্যে প্রতিষ্ঠিত একটা জাতি, যাদের হাজার হাজার বৎসরের গৌরবের ইতিহাস আছে, কথা ঠিক নি না? না? তাইলে আমি কথাটা লম্বা করতাম না, কারণ আমার মূল আলোচনা যেটা বিষয় কলে কলে কইছইন, ওটাত যাইতে গিয়া ইখান ফাড়ি দিয়া যাওয়া লাগে, যেহেতু কোরআন শরীফর আয়াত। এখন কিন্তু আমরারে খুব ঘুরাইয়া কিতা করা অর, ওদিকে ঠেলিয়া দেওয়া অর। আমি বেজার অইন না যেন আমার কথায়, আমি আগে কইয়ার, আমি বুঝানির লাগি কইয়ার। অউ যে আমরারে মাঝে মাঝে কওয়া অয় যে ধর্ম যার যার আর উৎসব সবার। আমরার উৎসব ঈদুল আজহা নায়নি, ঈদুল ফিতর নায়নি, জুম্মার দিন আমরার উৎসবর দিন নায়নি। আচ্ছা, আমার কুনু হিন্দু ভাই কুনুদিন ঈদর নমাজো আইয়া আমরার লগে নমাজ পড়ছইন নি? কুনু হিন্দু ভাই আমরার লগে আইয়া জুম্মার নমাজ পড়ছইন নি? তে তো আমরার উৎসবো শরিক নায়। আমরার কুনু হিন্দু ভাইয়ে গরু জবো করি আমরার লগে খাইছইন নি? তে আমরা অত দেওয়ানা অইলাম কেনে? হি উৎসবো গিয়া আমার ধর্মটা ছাড়িয়া আমি উল্টাপাল্টা করতাম? এর মানি অইলে একগুরু মানষে ই কথাটার অর্থও বুঝরা না, আর আরকগুরু মানষে ইখান ভিতরে হারাইয়া দিছে। আমি ইটারে কিলা বুঝাইতাম? অউ যে ছোট সময়, এখন তো লিকুইড ঔষধ বার অইগেছে, আমরা ছোট আছলাম পর্যন্ত লিকুইড তরল ঔষধ আছিল না, তখনও ট্যাবলেট আছিল। তো মা-মইয়ে আমরারে ঔষধ খাওয়াইতে অইলে ইলা ঔষধ মুখো দিলে তো বমি করমু, ভিতরে দিয়া যাইতো নায়। কলার ভিতরে ট্যাবলেট জাতা মারি হারাইয়া, আর অউ কলা খাওয়াইতরা কইয়া আমরারে ট্যাবলেট খাওয়াইতা, কথা হাছা নি না? ইটা তো আপনারা কইতা পারবা আমরার তনে বালা। এখন কউক্কা চাই, আমি তো খাইছি কিতা? কলা। আর আসলে মাইয়ে এদিন কলা খাওয়াইছইন, কলা খাওয়াইবার লাগি নি না? ঔষধ খাওয়াইবার লাগি। আমরারে যে সব মাই অকলে পাইছইন, ইতা মাই অকলে আমরারে কলা খাওয়াইতরা না, আমরারে ধর্মান্তরিত করার, কলার ভিতরে ঔষধ হারাইয়া ধর্মান্তরিত করার চেষ্টা কররা। ও মুসলমান ভাই অকল, জাগায় জাগায় ইমানি দায়িত্ব অইলো আমরা আপনারারে সচেতন করিয়া দেওয়া, কথা ঠিক নি না? না? যার যার ধর্ম পালন করো, আমরার কুনু বাধা নাই। আপনার ধর্ম তো, আমার ধর্ম স্টাডি করি আপনার বালা লাগলে আপনে আমার ধর্ম থাকবা, আমি বাধ্য করতাম নায়। তো আমরার ভিতরে যুদি ই ধরনর কুনু বেমার হারাইয়া দেওয়ার চেষ্টা করা অয়, তাইলে ইটা তনে সচেতন করার দায়িত্ব তো আল্লার নবীয়ে কারে দিছইন? আলিম অকলরে। মাতইন না কারে? আলিম অকলরে।